তোর মন পাড়ায় থাকতে দে আমায়, আমি চুপটি করে দেখবো আর ডাকবো ইশারায়। তুই চাইলে বল আমার সঙ্গে চল, ওই উদাসপুরের বৃষ্টিতে আজ ভিজবো দুজনা। तेरे वर्गा था मैनू कोई दिसदा नहीं, मैं तां लाया बड़ा दिल किते लगदा नहीं। तेरे रंग नारा मिले सितारा वे यारा, तेरे बिन मैं तां सारा वे रंग सजना। मानदा नहीं ये दिल तेरे लिए हर पल तेरी खैर मांगता रहे। কিছু সম্পর্ক আল্লাহ তাআলা নিজে থেকেই নষ্ট করে দেন, যাতে করে তার প্রিয় বান্দার জীবনটা নষ্ট না হয়। নিশ্চয়ই আল্লাহ তাআলা উত্তম পরিকল্পনাকারী। হ্যাঁ,